자, 여러분 한번 보세요. 자, 트랜지션 설명 한번 드릴게요. 제가 여기다가 일단 div를 하나 만들 거고요. 그 다음에 바디에다가 마진 0을 넣겠습니다. 자, 그 다음에 div에다가 제가 백그라운드 컬러 레드로 놓고 높이 100픽셀 넣을 거예요. 자, 그 다음에 자, 너비를 제가 0으로 바꿔볼 건데 한번 맞춰보세요, 여러분. 자, 너비가 100%였다가 0으로 바뀐 게 자, 시간이 걸렸나요? 그러니까 다시 한번 100%에서 0으로 바꿉니다. 100%에서 0으로 바뀌는 효과가 몇 초 정도 됐죠? 그렇죠, 1초도 안 걸렸죠. 거의 0초에 가깝죠. 다시 한번 제가 50으로 해볼게요. 그러면 0에서 50까지 부드럽게 늘어난 게 아니라 뭐다? 한 번에 딱 바뀌었잖아요. 네. 자, 그런데 제가 여기다가 div에다가 마우스를 올리면 너비를 뭐다? 100%로 바꿀 거예요. 그러면은 자, 이런 애는 지금 있어요, 없어요? 자, 호버 붙으면 무조건 검색하면 0개 나온다고 말씀드렸죠? 이런 애는 없잖아요. 마우스가 여기 있는데. 자, 근데 제가 여기다 마우스를 올리면은 드디어 얘가 작동하기 시작하죠. 자, 한마디로 말해서 원래 50이었던 게 뭐다? 자, 맞춰보세요. 지금 현재 이 엘리먼트를 찾아오는 스타일리스트는 몇 명이죠? 2명이에요. 얘는 잘 보세요. 얘는 이 녀석이 마우스가 올려지던 안 올려지던 항상 찾아가는 거고, 얘는 어때요? 지금은 찾아왔다가 지금은 찾아오지 않죠. 여기까지 되실까요? 자, 그러면은 자, 여기다가 제가 트랜지션 해볼게요. 얘는 지연 효과인데 여기다가 너비 2초라고 할게요. 자, 이게 무슨 뜻이냐면은 이 div의 너비를 바꿀 수 없다. 그게 아니라 너비를 바꾸는데 몇 초가 걸린다? 2초가 걸린다. 그러면은 50%였다가 100% 되는 데까지 얼마나 걸리죠? 2초가 걸리는 거예요. 이 상태에서 제가 마우스를 떼면 어떻게 될까요? 다시 몇으로 돌아갈까요? 마우스를 떼면은 잘 보세요. 마우스를 떼면 얘가 더 이상 작동해야 안 해요? 그러면 다시 몇으로 돌아가요? 50. 마우스를 떼면 너무나 빨리 돌아가죠. 왜 빨리 돌아가죠? 지금 애니메이션은 언제만 작동하게 돼 있어요? 마우스를 올렸을 때만. 그렇다면 제가 이거를 여기다가 이렇게 놔볼게요. 그러면은 얘 같은 경우에는 마우스가 올려지던 안 올려지던 무조건 뭐예요? 2초. 올라갈 때 2초, 내려갈 때 2초. 자, 그런데 저는 넓어질 때는 빠르게, 다시 돌아올 때는 천천히 하고 싶어요. 그럼 어떻게 하면 될까요? 바로 이렇게 하면 되겠죠. 이게 바로 뭐예요? 올라갈 때 애니메이션이죠. 그 다음에 얘가 빠지면은 평소의 애니메이션이 얘가 작동하는 거예요. 한마디로 말해서 50에서 100%까지는 몇 초? 1초. 100%에서 다시 50 돌아가는 데는 2초. 해볼게요. 이때는 빠르게, 이때는 느리게. 자, 그리고 이거를 너비를 10으로 바꿔볼게요. 그 다음에 자, 여러분 오퍼시티라는 게 있죠. 자, 잠깐만요. 자, 일단 요건 뺄게요. 그 다음에 자, 오퍼시티라는 게 있어요. 이게 뭐예요, 여러분? 그렇죠, 불투명도. 네, 그렇죠, 투명도가 아니라 불투명도예요. 아주 정확히 알고 계십니다. 자, 0.5는 뭐예요? 한마디로 반투명이라는 거죠. 자, 이거를 지금 기본적으로 값이 1인데 여기서 0.5로 바뀌면은 반투명이 되는데 몇 초 걸렸죠? 그래서 바로 됐잖아요. 저는 그것도 여기다가 줄 거예요. 여기다가 1초라고 하겠습니다. 그러면은 네, 얘가 자, 기본적으로 제가 오퍼시티를 0으로 만들어놔요. 그러면 뭐예요? 완전 투명해지죠? 이 상태에서 마우스 올리면 오퍼시티가 뭐가 된다? 이렇게 된다. 그럼 제가 여기다 마우스 올리면 어떻게 돼요? 1초는 너무 느리네요. 자, 이렇게 해볼게요. 이해되시나요? 2초 동안 뭐예요? 천천히 보여지는 거예요. 네. 자, 이제 마지막 내용.
요거를 좀 낮출게요. 저는 자, 이 녀석이 자, 보세요. 이거를 한 0.2로 0.4로 해놓고 3으로 해놓고 자, 즉각 반응하길 원하지 않아요. 여러분 지금 얘는 즉각 반응하나요? 즉각 반응하는 거예요. 다만 시간이 걸릴 뿐이지 제가 마우스 올리자마자 애니메이션은 시작이 됩니다. 이해되시나요? 그런데 제가 여기다가 1초라고 쓰면은 이게 뭘까요? 이게 듀레이션이에요. 이게 뭐다? 지연 시간. 네. 그 다음에 이게 뭐예요? 딜레이예요. 딜레이. 그럼 제가 여기를 10초라고 쓰면은 과연 무슨 일이 벌어질까요? 제가 마우스 올려볼게요. 몇 초 후에 반응하죠? 정확하게 10초 후에 어떻게 된다? 이렇게 돼요. 마우스 떼면 어떻게 될까요? 또 즉각 반응할까요? 너비가? 아니죠? 어떻게 돼요? 10초 있다가 줄어듭니다. 자, 이게 트랜지션이에요.